ఇంతటి సుమనోహర తీర్థం ఇక్కడ ఎలా ఏర్పడిందంటే, కృతయుగంలో కపిల మహర్షి ఇక్కడ ఈశ్వరుని కోసం ఘోర తపస్సు చేశాడంట. ఆ తపస్సుకు మెచ్చిన పరమేశ్వరుడు పాతాళం నుంచి భూమిని చీల్చుకొని ఇక్కడ వెలిశాడని స్థల పురాణం. కపిలముని తపస్సు కారణంగా ఇక్కడ కొలువైనది ఈశ్వరుడు కాబట్టి ఈ స్వామికి కపిలేశ్వరుడు అని పేరు వచ్చింది. ఇక్కడ లింగాన్ని కూడా కపిల లింగం అంటారు. ఆ తరువాత త్రేతాయుగంలో అగ్నిదేవుడు ఈ క్షేత్రంలో ముక్కుంటిని పూజించాడట. ఇక్కడ ఇంకొక విశిష్టత అయితే మనకి కనిపిస్తుందండి. అదేంటి అంటే, ముల్లోకాలలోని సకల తీర్థాలు ముక్కోటి పౌర్ణమి నాడు మధ్యాహ్నం వేళ 4 గంటల పాటు కపిల తీర్థంలో నిలుస్తాయని ప్రతీతి. ఆ సమయంలో అక్కడ స్నానం చేసి నువ్వు గింజంత బంగారాన్ని దానం చేసినా కానీ అది మేరు పర్వత సమాన దానంగా పరిగణించబడుతుందని భక్తుల విశ్వాసం. కార్తీక మాసంలో వచ్చు కార్తీక దీప పర్వదినాన ఇక్కడ కొండపైన దీపం సాక్షాత్కరిస్తుంది. భక్తులందరూ కపిల తీర్థం వైపు దీప నమస్కారం చేస్తారు. ఈ ఆలయం టీటీడీ వారి ఆధ్వర్యంలో పనిచేస్తుంది. శివరాత్రి పండుగ బ్రహ్మోత్సవాలు వైభవంగా జరుగుతాయి. ఇక్కడ మీరు చూసినట్లయితే మేము టెంపుల్లోకి అయితే ఎంటర్ అవుతున్నాము. సో ఇక్కడ లెఫ్ట్ సైడ్ చూసారు కదా, ఇక్కడ మనకి పార్క్ అయితే కనిపిస్తుంది. ఇంకొకటి అండి, ఈ కరోనా టైంలో లాక్డౌన్ ఎత్తివేసిన తర్వాత మేము ఈ టెంపుల్ని విజిట్ చేయడం జరిగింది. సో ఆ రోజు చిన్నపిల్లలకి, అంటే ఈ కరోనా టైం నుంచి అక్కడ ఒక రూల్ పెట్టారు. అదేంటి అంటే, చిన్నపిల్లల్ని ప్లస్ ఇంకొకటి 65 ఇయర్స్ ఎబోవ్ వాళ్ళని కూడా టెంపుల్లోకి అలౌ చేయట్లేదు. సేమ్ ఇదే తిరుమలలో కూడా ఉంది. ఇక్కడ ఇంకొకటి అండి, తిరుపతిలో శివాలయం ఏంటా అనేసి. సో దానికి రీజను, తిరుమల అంటే శ్రీవారే, అనువనువు వెంకటేశ్వరుడే. తమిళంలో తిరు అంటే శ్రీ అని, మల అంటే శైలం అంటే కొండ అని కూడా అర్థం. అంటే తిరుమల శ్రీశైలం అన్నమాట. శివకేశవులకు భేదం లేదు కదా, అలాంటప్పుడు తిరుపతిలో శివాలయం ఉండడంలో ఆశ్చర్యమేముంది? అలా తిరుపతిలో వెలిసిన పవిత్ర తీర్థరాజమే కపిలతీర్థం. ప్రపంచ ప్రసిద్ధిగాంచిన పుణ్యక్షేత్రం తిరుమల. ఇక్కడ శ్రీవారి ఆలయంతో పాటు గోవిందరాజస్వామి, కోదండరామస్వామి వారి ఆలయాలు కూడా ఉన్నాయి. గొప్ప వైష్ణవ క్షేత్రమైన తిరుపతిలో ఓ శైవ క్షేత్రం, అదే ఈ కపిలతీర్థం. ఇక్కడ చూసారు కదా, లెఫ్ట్ సైడ్లో పార్క్లో ధ్రువ ఆడుతున్నాడు. ఇక్కడ ఏంటి అంటే, చిన్నపిల్లలు 6 ఇయర్స్ లోపు వాళ్ళు, పెద్దవాళ్ళు 65 ఇయర్స్ వాళ్ళు అలౌ లేదు కదా, అందుకనేసి ఇంకా ధ్రువాని పార్కులో ఉంచాము. ధ్రువ, సాయి అయితే అక్కడ వెయిట్ చేస్తున్నారు. మేమైతే దర్శనం చేసుకోవడానికి వెళ్ళిపోయాము. సో ఇక్కడ ధ్రువ చూసారు కదా, మొత్తం బొమ్మలు తిరుపతిలో కొన్నాడు. ఒక ట్రక్, ఒక గన్ కొన్నాడు. ఆ ట్రక్లో వాడికి చాలా కార్లు వచ్చాయి. ఇంకా బొమ్మలు ఉంటే చాలు, వాడు మొత్తం ఇంకా అసలు ఆడుతూనే ఉంటాడు రోజంతాను. ఇక్కడ పార్కులో కూడా చాలాసేపు మేము వచ్చేంతవరకు, లోపలికి వెళ్ళి దర్శనం చేసుకొని వచ్చేంతవరకు కూడా ధ్రువ ఇక్కడైతే ఆడుకుంటున్నాడు. తిరుమలలో అయితే మేము కొంచెం రిక్వెస్ట్ చేసుకొని దర్శనంకి అయితే వెళ్ళాము, కానీ ఇక్కడైతే అలౌ చేయలేదు. ఇంకా రిస్క్ ఎందుకులే అన్నట్లు మేము కూడా లోపలికి అయితే తీసుకెళ్ళలేదు. ఇక్కడ వ్యూ చూడండి,
ఇక్కడైతే లోపలికి ఎంటర్ అవుతున్నాం మనము. ఇక్కడికి లోపల ఎంటర్ అవ్వగానే మనకి లెఫ్ట్ సైడ్లో కోనేరు కనిపిస్తుంది కదా. సో ఈ కోనేరులో కూడా అలౌ చేయట్లేదండి, ఎందుకు అంటే ఈ కరోనా కారణంగానే. ఇంకోటి ఇది మొత్తం అయితే క్లోజ్ చేసి ఉన్నారు. పైనుంచి వర్షాకాలంలో అయితే ఈ కొండల మీద నుంచి వచ్చే ఈ ఫ్లో ఉంది కదా చాలా ఎక్కువగా ఉంటుందంట. కానీ మేము వెళ్ళిన టైం అయితే వర్షాకాలం కాదు, అయిపోయింది వర్షాకాలం. కానీ ఇయర్ మొత్తము ఈ ఫ్లో అనేది ఎప్పుడూ ఉంటుందంట. ఇక్కడ చూసారు కదా, ఈ కోనేరు మొత్తం వ్యూ చూపిస్తాను, ఒకసారి చూడండి. ఇప్పుడు చూస్తున్నారు కదా వీడియో మనకి టెంపుల్ లోపలికి ఎంటర్ అయ్యే ముందుగా అండి ఇది. ఓకే అండి, ఇది ఈరోజు వీడియో. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి మన ఛానల్ని. నెక్స్ట్ మంచి వీడియోతో మీ ముందుకు వస్తాను.